물안개. 시인 조영희. 그 무엇. 숨을 듯 숨지 않고 감춘 듯 감추지 않고 시작도 없고 끝도 없는 강물 위에 저녁 찬도 들기 전 스르르 이불 펴는 물안개. 이 저녁 누구를 기다리기에 그 누구를 또 보내야 하기에 눈을 감고 흐르는 아늑한 겸허가 아득하다. 낙엽무. 시인 조세호. 가을 끝자락 간연스레 서 있는 나무들은 한 줄기 바람에도 무엇이 그리 서러운지 장대비 눈물을 도시의 보도 위에 어느 이름 모를 산사조붓한 오솔길 위에 가림없이 후루룩 후루룩 쏟아붓는다. 진주홍 단풍잎 진황색 은행잎 황갈색 떡갈나뭇잎 사시나뭇잎 거역할 수 없는 조락의 슬픔들이 구독을 흩뿌리며 날아간다. 산행. 시인 조성아. 난 사람을 사랑하지 않는 것이 아니에요. 단지 자연을 더 사랑할 뿐입니다. 그는 나를 판단하지 않습니다. 산길 헤쳐 숲에 이르면 옷을 벗고 싶고 벗겨지고 벗습니다. 그를 받아들이면 과거의 나와 미래의 내가 떨어져 나갑니다. 당신 속에 들면 수없이 떨어지는 배려와 침묵, 순리와 오만이 벗겨지고 당신 특유의 재취에 당신을 냅니다. 역대 최고의 사랑이요 기막힌 맛입니다. 여기 내일도 오리라. 시인 조성수. 시원함이여. 밤새 터널을 지나 쏟아지는 황토여. 긴 협곡을 굽이돌아 분출하는 하양 물줄기에 비움의 가벼움이라. 나눔의 배려는 조건 없이 내주는 보은입니다. 여유로운 쉼은 근심을 푸는 곳이라고. 우리 엄마 가슴처럼 안락함을 내 아버지 어깨처럼 안전한 여기. 황토여 하양 물줄기여. 삶의 행복이란 배려만 던지고 비우고 간 자국은 가벼운 명상 화열의 공간이다. 여기 내일도 오리라. 초록 인간. 시인 조병무. 초록 풀잎 소리 들리는 그곳을 아는가. 가슴 안고 따라가는 몸짓. 어디에선가 손가락질하는 그림자. 하늘은 어디 두고 물소리 길게 길게 늘어져 머물고 있는 저 흔적은 누구인가. 풀잎 소리 물소리 흔들리며 흔들리며 누구 하나 없는 깊은 볼 높은 언덕 속으로 사라지는 저 물상은 초록에 잠겨버린 마음의 흔적인가. 콩. 시인 조미애. 지난해 말려둔 콩을 심었다. 긴 겨울 동안 묻어두었던 씨앗의 사연을 이쯤 하역 속에 풀어보기로 한 것이다. 보랏빛 등 꽃들은 산 비탈에 서 있고 숲에서는 새들이 가끔씩 울고 지나갔다. 온갖 나무들과 꽃들의 수군거림으로 화나던 날 멈춰 있어라 잠시 그렇게 숨 쉬어라 명하면서 이래가 되자 손가락 마디만큼 콩잎들이 자랐다. 제 몸을 깨고 태어난 새잎은 줄기를 따라 콩깍지를 달고서 오른다. 지구를 반으로 갈라놓은 것과도 같은 이제는 더 이상 쓸모 없어진 듯 보이는데 여리지만 고든 줄기가 무심한 듯 받치고 섰다. 그래 떠나온 곳을 쉽게 버릴 수는 없을 것이야. 마디마다 어긋나기로 콩잎이 무성하게 자랐을 때 껍질만 남은 콩의 전생은 스스로 제 몸을 버린다. 마른 육신을 땅에 던져 새 콩의 먹이가 되는 것이다. 씨앗의 소멸은 내색할 수 없는 아픈 사랑이었다. 가을이 떨어지고 있다. 시인 조덕혜. 지금 먼 하늘에서 떨어지는 가을을 줍고 있다. 하늘은 파란 눈을 크게 뜨고 청명한 빛을 내리는 감히 알 수 없는 실루엣을 투시해 본다. 황홀이다. 갈매기는 꽉꽉 바닷가 상공을 비상하며 내 안의 난장이로 사는 꿈에도 거뜬히 날개를 달아 데리고 간다. 겨울을 부르고 봄을 여는 혼 을긋불긋 가을이 떨어지고 있다.
숲속의 속삭임. 시인 조규화. 밀양 제약산 기슭에 햇살 비추니 얼음 알갱이 깬 새싹 화들짝 깨어난 잎새들. 알록달록 들꽃도 까르르 춤추네 돌멩이. 바위 위로 물빛에 불빛 스민 벽계수가 박수를 치며 왁자지껄 흘러가네 산 가슴에. 구불구불 꼬불안길 개미 행렬 건너 얽히고 설킨 아픔에 흰바람에 맑은 눈짓들. 그 언저리 소나무 쉼터 하늘과 입맞춤하는 저 신기루 우둥지로 먹구름장 뚫고 날아온 새소리가 평온한 쉼표를 날리네. 청량한 경음하게 해맑은 선율 쏟아지는 산자락드락 해그림자 성큼성큼 노을도. 이 울면 신압으로 달빛이 닻을 내릴까. 동력 초승달이 날렵한 솜씨로 도르래를 내리네. 밤 하늘과 나뭇가지 거미줄망에 걸려 하르르 떠는 잠자리 날갯짓 소리. 도르르 말린 잎새에 밤새 숨어오는 풀벌레. 팔분 음표 싸운싸운 분수처럼 흩어지는 노래. 별빛 머금은 맑은 영혼들이 풀잎 이슬로 호시시 눈 뜨는 소리들. 시인의 고리. 시인 조경수. 시 쓰는 걸 재주라고 하나. 그를 봐서 알겠지만 내 재주란 물고 나무 서기도 못하는데 몇 개의 꼬리를 달고 공중회전을 하여야 하나. 어려서 서커스를 볼 때 할머니 그랬다. 저렇게 몸을 돌돌 말아 공중돌기를 하다가 작은 상자에 들어가려면 식초를 매일 한 그릇씩 꿀꺽꿀꺽 마셔야 된다고. 그러면 뼈가 녹아 끝방만한 그릇 속으로 몸이 쏙 들어간다고. 그날 밤부터 세상의 모든 재주는 뼈를 녹이는 거라고 믿었다. 슬픔은 아름답고 작은 몸이라고 생각했다. 시큼한 그대 말이 좋다. 꼬리 9 달린 구미호가 되어 고요하고 컴컴한 밤 공중 12바퀴 재주를 부리며 그대의 빨간 간까지 쏙 빼먹는 시를 쓰고 싶다. 밤새 글을 먹어도 시인의 피가 모자라는 요즘 몸에서 꼬리가 자라기. 그러나 꼬리만 자라고 재주를 못 부리면 그건 또 어쩌나 구미호 그 숙명의 시그널. 고향 김천 가을 하늘이 그립다. 시인 정창우. 2015년 10월 16일 충북 영동 천태산 금정포. 저쪽 추풍령 고개만 넘으면 김천 고향 아포 재성마을이 있는데 그 파란 하늘이 그리움인데 가고 싶어도 가지 못하는 그 길을 돌아서서 영동을 지나 옥천 문허원에서 제12회 유승규 문학제를 마치고 서울로 되돌아온다. 옛날 부모 만나러 자주 갈 때 탔던 기차와 고속버스는 예나 지금이나 변함없이 추풍령 고개를 넘어 고향 김천 쪽으로 쉼없이 가고 있는데 왜 나는 행복하지 못하고 불행한 듯 못 가는 건지 안 가는 건지. 고향 아포의 청명한 가을 하늘을 못 보고 50년이나 산 타향 서울을 고향처럼 다시 돌아오고 있다. 백발이 황혼을 울리는 이 나이에 사무치게 그리운 아포 제석동 이렇게 한없이 멀어지고 있다. 낚시. 시인 정진수. 흰 구름 산허리 귀감긴 산골 저수지 낚시. 떠도는 마음을 지에 매단다. 즐기고 즐긴 후회가 또 다른 나의 덫이었음을 알았을 때 요란한 방울채 소리는 물밑으로 사라졌다. 투명한 산천어 꼬리를 흔들며 싱싱한 갈대와 춤추고 고독한 고립 속에서 세상 어디에도 귀속되지 않는 나. 물밑에 잠긴 깊은 사유에 물고기를 건져 올린다.